আপনারা জানেন, এই দিনটারে অনেক স্মরণ করা হয়, 7ই মার্চ। ঐতিহাসিক 7ই মার্চ জাতির জনক বঙ্গবন্ধু শেখ মুজিবুর রহমান যুগান্তকারী ভাষণের স্মরণীয় দিন হিসেবে এই দিনটি পালন করা হয়। 1971 সালের এই দিনে তাৎক্ষণিক রেসকোর্স ময়দানে, বর্তমান সোহরাওয়ার্দী উদ্যানে বিশাল জনসভায় এই ভাষণ বঙ্গবন্ধু দিছলা, আপনারা হয়তো অনেকেও জানেন। আর এই ভাষণর পরেউ মুক্তির সংগ্রাম, মুক্তিযুদ্ধত মানুষ ঝাঁপাইয়া পড়ছইন। প্রিয় দর্শক, আমরা আপনারারে আজকে দেখাইরাম যে ভিডিওটা আপনারা দেখিয়া বুঝরা, সিলেট নগরীর দৃশ্য। 7ই মার্চ, এই মার্চর দিনর অবস্থা এবং পরিস্থিতি কিতা, আমরা আজকে আপনারার গেছে ছোট্ট করিয়া উপস্থাপন কররাম। পাশাপাশি সিলেটর সৌন্দর্য ফুটাইয়া তোলার চেষ্টা করিয়ার। অনেক আগে দিছলাম আমরা ওখান থাকি একটা ভিডিও, বর্ষার বৃষ্টির ভিডিও। আজকে আবার আমরা আপনারারে একটা ভিডিও দিলাম। এখানো যে জাগাত আছি, দেখউক্কা, সুরমা নদীর পারো আছি। সিলেটর ঐতিহ্যবাহী সুরমা ব্রিজ বন্দর বাজার এলাকা, সুরমা পয়েন্ট এলাকা। আশা কররাম আপনারা বারবার দেখাইরাম, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আমরা প্রবাসী ভাই বন্ধু যারা আছইন তারারে এরকম সুন্দর সুন্দর দৃশ্য দেখানির লাগি। অউ ধারাবাহিকতায় আমরা আজকের এই সুন্দর দৃশ্য আপনাদের কাছে উপস্থাপন কররাম। আপনারা দেখিয়া এনজয় করতা পারবা, আপনারা মতামত লেখতা পারবা। অনেকদিন থাকি হয়তো প্রবাসো আপনারা দেখছইন না এই সিলেটর এই সুন্দর দৃশ্য বা সিলেটর বর্তমান অবস্থা, উন্নতি, এগুলা দেখছইন না। আমরা অউ ধারাবাহিকতায় আজকের এই ভিডিওটা আপনারার গেছে উপস্থাপন কররাম। আপনারা দেশ বিদেশো যারা আছইন, আপনারা মন মতো কমেন্ট করবা। সিলেটর অবস্থা এবং পরিস্থিতি দেখিয়া আপনারা বুঝবা, আমরা এটা বিশ্বাস রাখি। তো প্রিয় দর্শক, সিলেটর magazine YouTube channel আপনারা সাবস্ক্রাইব করউক্কা, বেল আইকনও টিপা দি রাখউক্কা, সব সময় আপনারা মনের মতো ভিডিওগুলো উপভোগ করউক্কা। আমরা সব সময় প্রবাসী অকলর কল্যাণে, প্রবাসী অকলর লাগি এই সমস্ত ভিডিওগুলো করি। আপনারা জানেন যে আজকে 7ই মার্চ, বাংলার ঐতিহ্যবাহী একটা দিন। ঐতিহাসিক 7ই মার্চ জাতির জনক বঙ্গবন্ধু শেখ মুজিবুর রহমান যে ভাষণ দিছলা, আপনারা অনেকেও জানেন, সেই ভাষণটি, যে বক্তব্যটা স্মরণীয় করিয়া রাখার লাগি এই দিনটা পালিত করা হয়। 1971 সালর এই 7ই মার্চ রেসকোর্স ময়দানো, ইকানো বর্তমান সোহরাওয়ার্দী উদ্যান, এই মাঠো কিন্তু বক্তব্য দিছলা বঙ্গবন্ধু শেখ মুজিবুর রহমান। আপনারা জানেন যে এই ভাষণর পরেও কিন্তু বাংলাদেশর মানুষ উজ্জীবিত অইছইন এবং স্বাধীনতার ডাক দিছইন অউ মাসর অউ 7 তারিখো। এবং স্বাধীনতার ডাক দেওয়ায় গিয়া যার যা আছে সব কিছু লইয়া মাঠো নামো। এই ভাষণর পরেও কিন্তু সবাই যুদ্ধত অংশগ্রহণ করছইন। এই ভাষণর মধ্যে আপনারা জানেন যে 7ই মার্চ বঙ্গবন্ধু যে বক্তব্য দিছলা, এই বক্তব্য হয়তো আপনারার অনেকেরও মনো আছে। এবারের সংগ্রাম স্বাধীনতার সংগ্রাম, এবারের সংগ্রাম মুক্তির সংগ্রাম। যার যা কিছু আছে সব নিয়ে বেরিয়ে পড়ুন। এই যে বক্তব্যগুলো বঙ্গবন্ধুর ঐতিহ্যবাহী, ঐতিহাসিক এই বক্তব্য, এই বক্তব্যগুলো কিন্তু শুধু বাংলাদেশও নয়, আন্তর্জাতিকভাবেও স্বীকৃতি পাইছে বঙ্গবন্ধুর সেই ভাষণ। তো সেই দিনের উপলক্ষে আমরা আজকে এই ছোট্ট ভিডিওটা আপনারারে দিছি। আপনারা দেশ বিদেশো যারা আছইন, আপনারা সবে হয়তো দেখরা, আপনারা কমেন্ট করবা, শেয়ার করবা, ভিডিওটি শেয়ার করি সবে পৌঁছাইয়া দিবা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চিন্তা করি আমরা সিলেটর একটা ভিডিও ডেইলি দেওয়ার লাগি। অউ ধারাবাহিকতায় আজকের ভিডিও সিলেট কিংব্রিজ সুরমা পয়েন্ট এলাকা থাকি। কিংব্রিজ আছে ইকানো আপনারা দেখরা এবং আলী আমজাদর গলি। আমরা অন থাকি আপনারারে এই ভিডিওটা দিলাম। কত সুন্দর পরিবেশ, মনোমুগ্ধকর পরিবেশ, রাস্তাঘাটর উন্নতি, সব মিলাইয়া অসাধারণ সিলেট। আরও উন্নতি বাড়ের, উন্নতি অর রাস্তাঘাটর অইবো ইনশাআল্লাহ, আপনারা শেয়ার করবা। লগে আছলাম আমি আমির হোসেন সাগর, আবারও দেখা অইবো, কথা অইবো। ও পর্যন্ত বিদায় নিরামগি, পরবর্তী ভিডিওগুলা দেখার আমন্ত্রণ জানাইরাম। আল্লাহ হাফেজ।